อยู่บ่ โอ้ย กำลังเอาขึ้นครับผม ป๊าด พี่น้อง พี่น้อง เบิ่งปลาครับ ปลาบึก ปลาบึกครับผม ดิ้น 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 เอา อยู่ โอ้ย แหลาวดีจังได๋ก็อยู่ครับผม โอ้ย พี่น้องครับผม เบิ่งเอา ป๊าด คือมันได้มันหนักครับผม โอ้ย เป็นไง คนโทเลยครับ โอ้ย คุณครับผม ตัวนี้น่าจะตัวใหญ่กว่าตัวที่เอาขึ้นทั้งรถครับผม เดี๋ยวเอาไปเทียบเบิ่ง พี่น้อง โอ้ย เป็นไงครับผม พี่น้องครับ ผู้ใดอยากให้พ้อครับผม มื้อนี้พ้อแล้วครับผม ลงป่าบ้านผมเองแต่พ้อแล้วครับ เดี๋ยวผมพาไปแอบเบิ่งครับว่าผู้ใดมาหาผมครับผม นี่ครับผม ผมสิพาไปแอบเบิ่งครับผม เพิ่นบ่รู้ตัวหรอก ให้พี่น้องเบิ่งครับ เป็นผู้ใดครับผม มาแล้วครับ มาแล้ว มาแล้ว นี่ ครับ โอ้ย นานๆ ได้พ้อกันครับผม สำบายดีบ่ครับ สำบายดี สำบายดีครับผม นี่ สรยัตครับผม บ่เห็นผมโดนแหมดู หุ่นดีปะ ซิกพงซิกแพค เออ ไปแอบฟิตมาครับ ผมเห็นอยู่เรื่อยอยู่ ได้เบิ่งตลอดว่าแอบฟิต แอบฟิต ครับพี่น้อง นี่ หมานครับ หมาน หมานบ่ ปลาหลายบ่ คนอื่นอะหมานอะ ผมอะบ่ได้หมานครับพี่น้อง จริงไหม มีแต่คนจริงไหมน่ะ ช่วงนี้ลดแอลกอฮอล์ก็เลยคุยไม่ค่อยคล่องครับ เหมือนมีอะไรติดคอ ล้างก็ต้องไปล้างอยู่นี่เลย เอาไปล้างตัวนี้เลย ล้างพี่น้อง ออกพรรษาก่อนครับผม ออกพรรษา เดี๋ยวเจอกัน ตอนนี้ก็ออกพรรษา ออกพรรษากันครับผม ออกพรรษาเดี๋ยวยัง ออกพรรษา จะลองกัน ให้ออกพรรษาจะจิบจักโบกพอครับ จิบหน่อยแท้เนาะ พอเป็นกระแส พอเป็นกระแส ครับผม จิบหน่อย จิบหน่อย ครับ เพราะว่าดูแลร่างกายนะครับพี่น้องเอ้ย ครับผม ผ่านไปเมื่อกี้ครับ กลับขึ้นมา ถืกอีกแล้วครับผมเจ้านี่ พูดน่ะ กองเจ้งเพ่งเลยครับผมนี่ กองเจ้งเพ่งเลยครับปลา บ่ทายโดนหรอกครับมองนี่ เดี๋ยวมาเบิ่งปลาบึก เพื่อน โอ้ บ่แม่นปลาบึก ปลาดุกครับผม เจ้านี่ได้เครื่องกระสอบแล้วครับผม ปลาดุกไง ปลาดุกไง มองปลาดุกไง โอ้ย ป๊าดนี่ครับ มันมอง ปลาดุกว่ามันคน ว่ามันเด็กน้อยคนหนึ่งเหรอครับ ใหญ่กว่าปลาจักนี่ พูดน่ะ ใหญ่อีหลีครับผม นี่ใหญ่อีหลีปลาดุกตัวนี้ครับ เบิ่งเอาครับผม อื้อ มันมองหน้า มองหน้าเพิ่นเนี่ย สุดยอดครับผม เออ เพิ่นหมานอีหลีครับผม นี่เจ้าหนึ่งกำลังเอาปลาปลดปลาครับ โน่น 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 นี่อยู่ข้างล่างนี่ครับผม โน่น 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 นี่ โน่น โน่น ปลดลงไปครับผม นี่ยัดลงไป นี่เจ้านี่ยัดลงไปแล้วครับผม เจ้าใกล้ๆ ก็ยกขึ้นไปเรื่อยครับผม เดี๋ยวผมจะพานำไปเบิ่งทั้งเซียนเพิ่นครับผม เซียนทั้งอื่นอีกครับผม ติดตามครับพี่น้อง นี่ทางนี้บอกว่าได้ปลาใหญ่ขึ้นมาอีกตัวนึงแล้วครับ เดี๋ยวเข้ามาเบิ่งกันว่าตัวใหญ่ส่ำตัวทั้งบุญบ่ ป๊าด ใหญ่กว่าตัวทั้งบุญอีกครับผมนี่ นี่ เบิ่งเอา โอ้ย กิโลนี่ ใหญ่กว่าตัวทั้งบุญนะ ตัก 40 อยู่บ่นี่ นี่ครับผม ใหญ่อีหลีครับผม ตัวนี้ใหญ่กว่าตัวพุ่น นี่ครับผม ใหญ่กว่าตัวอยู่ทั้งบุญครับผมนี่ นี่ ป๊าด ปลาบึก พี่น้อง ใหญ่กว่าตัวอยู่ปิกอัพครับผม คิดว่า 30 กว่าโลนี่ล่ะ ครับผม ประมาณนั้นแหละครับ 30 40 แหละครับ ประมาณนี้แหละ บ่เกิน 40 โล เจ้าของมันสิขายจักบาทเนาะ ขายโลจักบาทเนาะ โอ้ย บ่รู้นำเพิ่นเด้อครับ คนสิซื้อครับผมพี่น้อง มีคนสิซื้อครับ ตัวมันใหญ่ครับผม เออ ปลาบึก ใหญ่อีหลีครับผม ใหญ่อีหลีครับ ยอดครับ อื้อ ไปครับผม นอนไว้จังซี่ พ่อ เดี๋ยวไปหารุ่นตัวใหม่ เพิ่นว่ามีหลายตัวอยู่ครับผม ติดตามครับพี่น้อง คันเพิ่นอยากขายบอกเพิ่นไปติดต่อฟังคุณได้เด้อค่ะ มีคนสิซื้อครับผม ไปฮะ นำหาอีกตัวอื่นครับผม มาพี่น้องครับ เอาจะเจ็บโต๊ะครับ เริ่มเจ็บปากขึ้นมาครับ แพนี่ เรือครับผม นี่ เรือเจ้านี่ขึ้นมาแล้วครับ เดี๋ยวเฮาสิเบิ่งว่าเพิ่นมีปลาหยังขึ้นมานำอยู่ข้างๆ ครับผม นี่ เบิ่งเอาครับ อยู่ข้างๆ นี่ครับผม ข้างเรือเพิ่นนี่ เพิ่นเอาขึ้นมานำ มัดขึ้นมาอยู่นี่ครับผม เริ่มเจ็บตัวแล้วครับ เริ่มขึ้นแล้วครับ นี่ เพิ่นคือเอาหนีเฮาล่ะ เพิ่นย่านเฮาถ่ายครับ หนีผมบ่พ้นดอกครับ นำไปเบิ่งคือเก่าล่ะ อยู่ในกระชังนี่ก็บ่แม่นน้อยครับผม เพิ่นสิหนีผมไปไส เจ้านี่พี่น้อง พานำครับผม หนีผมบ่พ้นดอก ไป ติดตามครับผม เพิ่นสิเอาขึ้นทางหมุนครับ นำไปทางหมุนครับผม มาครับผม เ ริ่มเก็บเรือเก็บแพขึ้นมาแล้วครับ ผมเขาจะนำเบิ่งว่าผู้ใดได้ปลาหลายปลาหน่อยครับ เจ้านี่เก็บขึ้นมาก่อนหมู่แล้วครับ นี่ เจ้านี่ครับ นี่หน้าตาเพิ่นครับผม นี่ก็จัดคือกันครับผมนี่ จัดลงแหลงปลาลงหยังคือกันครับ เจ้านี่ ผมไปพ้ออยู่ เพิ่นหมานครับผม ผมจะนำอีกเจ้าหนึ่งครับผม ท่านหนึ่ง พู้น นะครับ แล้วก็อีกท่านหนึ่งประมาณ 50 นี่ครับผม หนึ่งตัวครับ พาพี่น้องนำเบิ่งเจ้านั่นครับ กำลังขึ้นครับผม ซื้อผู้ขายกันเอาเองครับ นั่นเจ้านั่นครับ ตัวใหญ่ นี่ปลาใหญ่ครับผม เดี๋ยวพาพี่น้องนำไปเบิ่งครับ ปลาจีน นี่เจ้านี่นำก้นขึ้นไปนะครับ ขายครับ มาตกลงกันราคา ปลาอยู่เทิงแพนะครับผม เอาเอง ติดตามครับผม พาพี่น้องไปเบิ่งทางหมุนครับ ปลาบึก เพิ่นสิเอาขึ้นครับผม ติดตามครับ ผู้ซื้อปลาก็ได้เชิญ มาแล้วครับ สองเจ้านี่ครับผม บ้านขอให้มี เบิ่งขึ้นแล้วครับผม ความเจริญ เอาขึ้นแล้วครับ ตลอดปลอดภัย ปลาบึกครับผม เดินทางกลับ พี่น้องลากขึ้นไปเลยครับผม ขอบคุณครับ คุณน่ะ พี่น้องเอ้ย เบิ่งเอา ปลาบึกครับผม ไปแล้วครับ บ่พอครับผมพี่น้อง นี่ นี่เจ้านี่ได้ปลาดุกยักษ์ครับผม นี่ ครับผมพี่น้อง นี่สองแพแรกเริ่มขึ้นมาแล้วครับ นี่ เจ้านี่ เอาปลาบึกขึ้นไปตัวใหญ่บ่พอครับผม เบิ่งอยู่ในกระชังเพิ่นครับผม จักเป็น 100 โลแล้วว่าสิเอาเมียบ้านได้บ่นั่น เบิ่งเอาครับ เบิ่งเอา สุดยอดบ่ครับ ป๊าด สุดยอด สุดยอดครับผม อู้ ขอขอบคุณ พี่น้องครับผม เอาตามขึ้นมาจ่อๆครับ เจ้านี่ เบิ่งเอา ภูมิใจครับ บ่ต่างกันครับผมพี่น้อง เบิ่งเอา นะครับ สุดยอดครับผม น้ำดื่มน้ำใช้ มาดิ้นพัวพาดพัวพาดคือกันครับ นี่ ป๊าด บริการพลังการขายนะครับ โอ้ย ไส้กรอก สุดยอดครับผม ตู้น้ำหยอดเหรียญ นี่การลงปลาครับ วงจรปิด จำหน่ายแอร์บ้านนะครับ ตู้ทำน้ำเย็น เครื่องทำน้ำอุ่น และรับเจาะบาดาลทั่วราชอาณาจักร สนใจก็สอบถามคุณสมชัยครับ ตัวนี้คุณสมชัยจะรับซื้อปลาเป็นๆของท่านครับ ในระหว่างนี้ เอาขึ้นมาบนฝั่งเลยครับ ปลาเป็นๆครับ ท่านจะซื้อ 200 300 ตัวนะครับ มาพี่น้องครับผม เพิ่นรวบรวมปลาครับ ได้ปลาบึกตัวหนึ่งครับผม แล้วก็เบิ่งนี่ อยู่ในนี่บ่พอนะครับ เดี๋ยวผมจะให้เบิ่งอยู่ข้างรถ เพิ่นเอาขึ้นมาก่อนหน้านั้นครับผม นี่ ปลาดุก วานปลาคอ ปลาดุกครับผม อยู่ข้างบนนี่ก็เอาขึ้นมารอบนี่ เบิ่งเอาครับพี่น้อง ได้คุ้มค่าขนาดครับนี่ อู้ อย่าว่าตัวร้อยครับ ปลาบึกก็ได้เนาะ นี่กำลังยกขึ้นครับผม เอา ไหวบ่ผู้เจ้า ผมบ่ได้ซอยนะ ผมอยากอยู่ ใช่ครับ เบิ่งเอาครับ มีปลามาให้ เลี้ยงได้ครับผม บริการนะครับ นี่ เครื่องกรองน้ำดื่มนะครับ ได้ยินไหมครับ เอา อันนี้ เบิ่งเอาครับ ปลาขึ้นมาให้ท่านแล้วครับ คุณสอนชัยเรียนเชิญครับ พี่น้องทุกท่านแล้วอยากซื้อปลาก็มาที่กองในการ จะให้ประชาสัมพันธ์อะไรก็เรียนเชิญ ขอบคุณครับ ก็มาแล้วครับ มาแล้ว ครับผม ยกปัด เอาไอ้ออฟอุ่นไหมจ๊ะ ได้มีเจ้าเดียว ครับผม อันฟังนู่นน่ะ พี่น้องครับผม เบิ่งเอาครับผม นี่อยู่ไหนนี่ เอ้ย สุดยอดเลยครับ อ๋อ นี่เจ้าเดียวแน่ สุดยอดเลยครับ นี่คุ้มค่า ที่ว่าคุ้มค่าพี่น้อง นี่เจ้าเดียว สุดยอดครับผม น่าจะถึง 300 ไป เอาอยู่นำติดตามเซียนอื่นอีกครับผมพี่น้อง มีหลายเซียนอยู่ครับ ไป ครับผม ช่วงนี้ช่วงเก็บแพเก็บหยัง ขึ้นมาเบิ่งเจ้านี่ครับผม หลังจากเบิ่งเจ้านู่น นี่ก็ได้คือกัน ปลาบึก โอ้ย ปลาหยังหั่น ปลาหยังหั่น ปลาสวาย ปลาสวายครับตัวนี้ เจ้านี้ เบิ่งเอาพี่น้อง ปาด โอ้ห่วย ของใครนี่ สุดยอดเลยครับผม พ่อนะครับผม อยู่ข้างบน ผมสิพาเบิ่งข้างบนพุ่นครับ พุ่นยกขึ้นแล้วครับผมพุ่น เบิ่งปลามันเฒ่าบ่เฒ่าจะว่า นี่ มันขี้เกียจ เออ เอาเลยสด เอาเลยสด นี่ครับผม เอาลงหลายแล้วไปเลยนั่น หลายแล้ว ขึ้นรถมาเลยก็ได้ นี่ขึ้นมาลงเลยครับผม ใส่พร้อม ดึงมานำ นี่ดึงพร้อมเลย อย่าให้หลุดมือเด้อ เดี๋ยว หลุดจังเลยก็ลงน้ำตอนละ ห่วย ขึ้นเลยครับผม โอ้ย อยู่ข้างในพี่ครับ เอาตัว 200 นี่ครับผม เอาปลาตัว 200 เอา เอาปลาตัว ดึงผมขึ้นมาเบิ่งกันครับ ดึงผมขึ้นมาว่างั้น เอาเทลงอีกครับผม เอา เทลงไปเรื่อยๆ นี่ถมไปเรื่อยๆ ครับนี่ น้ำแข็งเขาจะเน่า ไปฮอดไสนี่ บ้านอยู่ไสนี่ เฮ้ย ไปไส ครับ ร้อยเอ็ด ร้อยเอ็ดครับผม เพิ่นต้องอัดน้ำแข็งไปครับว่าซั่นนี่ มันสิเน่าครับผม เพิ่นว่า กำลังยกขึ้นมาอีกครับผม ทีมงานเดียวกันนี่ หุ่นน่ะยกขึ้นมาอยู่พุ่นครับ มาแล้วครับผม เบิ่งเอา ทีมงานนี่ เอ้า เฮ้ย อันนั้นก็ทีมงานเดียวกันบ่เพิ่นน่ะ ไหนครับ นี่ บ่ครับ บ่เนาะ โอ้ นั่นน่ะ แม่นครับ ทีมงานเดียวกันนี่ก็ได้ยกขึ้นครับผมนี่ ตอนนี้ผมอยู่เทิงรถครับ จีสูงๆ แน่ เสียวๆ พร้อม ว่าเข้าสิตัวนี้ นี่ครับผม พี่น้อง โอ้ย นี่ครับผม ทีมงานเดียวกันก็เอาขึ้นมาจากน้ำครับผม พี่น้อง เบิ่งเอา โอ้ย พุ่นน่ะ จัดไป คือเอาขึ้นตั้งหลายคนครับ มันหลาย มันเป็นจักกิโลแล้วน่ะ มันหลายกิโลอยู่ดิ พี่ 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 เอาคนไว้เบิ่งเด้อพี่ครับผม มานี่ นี่เลี้ยงปลาว่ามันเลี้ยงไอ้ของที่ไปขายครับผม ต้องเลี้ยงกับว่าท่านบ่เบิด มีจักถัง เอาถังมาจักถัง ถังใบนี่ ถังเดียวครับ โอ้ย ต่อไปหมู่เจ้าเอาหกล้อ 10 ล้อเด้อมาเด้อ ฮะ เอา 10 ล้อเด้อมาใส่ต่อไปเด้อบัดนี้ ต่อ 10 ล้อเลย สิตึกได้หลายปานนี่พี่น้อง เบิ่งเอาครับ นี่เบิ่งเอาครับ นี่หาวิธีเอาลงเก็บ เพราะว่าท่านนี้ ผู้หน้าทางบุญ ทีมงานเดียวกันครับผม อยู่กับทีมงานนี่ก็บ่แห้งแล้วนี่ เอา เอา เดี๋ยวขึ้นยังไงบาดนี่ เฮ้ย เอาเลี้ยงไป ไต่ศพหน่อยเนาะ นวลจันทร์ครับ โอ้ นวลจันทร์ครับ มันไข่กันไหม เขาเบิ่งยังไง ผมก็บอกเขาหัว จัดไป ปลาบึกบ่จำเป็นจะเอาปลาสวายเขาได้ความบ่ จัดไปครับผม นี่ ร้อยเอ็ดนะครับผมนี่ เอาปลาไปตั้งว่าหลายแล้วมื้อนี้ บัดนี้ขึ้นพ่อว่าผมสิลงยังไงบ่บัดนี้ ขึ้นพ่อว่าสิลงไหนบัดนี้ เกิดมาเอาเราลงทำไม โอ้ย พี่น้องเอ้ย บ่เป็นหยังครับ ผมสิกระโดด หนึ่ง สอง โทษ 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 ครับผมพี่น้อง ยอมรับเพิ่นครับทีมงานนี่ ไปพ่อครับผม ไปหาไปเบิ่งอีกทีมงานอื่นครับผม นี่ สุดยอด เอาตัวละ สุดยอดครับผม สุดยอด ไป ติดตามอีกทีมงานอื่นครับผม เจ้านี่ก็เก็บขึ้นมาแล้วครับผมนี่ อุ้ย ปลานวลจันทร์หรืออีสมนี่จังสินี่ นวลจันทร์ครับ ปลานวลจันทร์ครับผม แล้วก็ปลาจีนเนาะ บ่ อันบ่แม่นปลาจีนนะครับ ปลาเจ๊ก อิหยังเกาะ ปลาเจ๊ก อ้าว มันตา เล่นมุกครับผม ปลาเจ๊ก พี่น้อง มาตั้งชื่อว่าปลาเจ๊ก ผมก็งง เอ้ย อุ้ย คุณครับผม เจ้านี่ อยู่ข้างล่างบ่พอครับผม นี่เอามาไว้ในนี่เบิ่งเอา มันสิเต็มแล้วตัวนี่ นี่อันนี้มันน้อยๆ นะครับ ถังนี่ กว้างซะเหมือนกับมันรถปิกอัพนี่ครับนี่ ถังนี่ เบิ่งเอาครับ นี่สิเต็มเลยครับเจ้านี่ เบิ่งเอา เบิ่งเอา หลายบ่พี่น้อง เออ ปาด ไปเฮ็ดปลาสมหั่นนี่ พี่น้อง เฮ้ย อย่าไปจับ เบิ่งเอาครับ อู้ นี่เพิ่นก็สิเลี้ยงขึ้นครับผม เฮ็ดจั่งใดครับผม นี่เบิ่งกระบะ ไอ้แนว อันถังแดงนี่กว้างใส่กับปิกอัพเลยนะครับ นี่เพิ่นเอาลงใส่นี่มึง เต็มเลยครับผม กว้างกว่าหน้าจอของผมอีก บ่คุ้มค่าสิว่าจั่งใดครับผม ติดตามครับผมพี่น้อง เดี๋ยวติดตามเจ้าใหม่ไปเรื่อยๆ ครับผม เฮามานำเบิ่งเจ้าใหม่เรื่อยๆ ครับ นี่เจ้านี่เบิ่งเอา สิเต็มถังแล้วครับนี่ นี่ เดี๋ยวจัดไปเรื่อยๆ ครับ เจ้านี่เพิ่งเอาขึ้นมาเบิดไว้นี่ครับ เบิดแล้วบ่ เบิดแล้วครับผม เจ้านี่เกือบเต็มถังไปเรื่อยครับผม นำไปเรื่อยๆ ครับผม พุ่น ป๊าด นอนข้างล่างอยู่นี่ครับผม ครับผม ได้หลายบ่ของเจ้า อยู่ไสปลา สินำไปถ่ายนี่ เดี๋ยวสินำไปถ่ายครับ เพิ่นได้หลายบ่ได้หลาย เพิ่น อันนี้ปลาบึก ลูกปลาบึกครับ จักกิโลนี่ 31 ครับ 31 ครับ ป๊าด เซียนหนองนาคครับ ผู้ซอยไส้ ปลานี่บ่พอนะครับ อยู่ในถังนี่อีกครับนี่ สามถังพุ่น สามถังอยู่ไหน นี่แหละเทิงรถ ในรถก็มี เดี๋ยวขึ้นไปเบิ่งครับผม ผมสำรวจนี่ครับผม ทีมงานนี่ บ้านอยู่ไสทีมงานนี่ฮะ หนองโคราชครับ เอาครับผม โอ้ นี่ปลาอีหยังนี่ ปลาเจ๊ก ปลาจีน ปลาเจ๊ก ทางผมเล่นมุกครับผม อู้ ปลาจีนตัวนี้ บ่แม่น อ้าว บ่แม่นปลาเจ๊กขึ้นว่าพี่น้อง เฮ้ย ติดตามครับพี่น้อง ทีมงานอื่นไปเรื่อยๆ ครับผม อ้าว ผมสิลงจั่งใดขึ้นมาจั่งซี้ ลงได้อยู่ ลงได้อยู่ โอ้ย ครับผมไป เอาอีกนำทีมงานอื่นไปเรื่อยๆ ทีมงานได้ขนปลาไปหลายครับผม นี่ก็บ่น้อย ไปครับผม นี่มา นี่ตามมา นี่ก็ขนไปเรื่อยๆ ครับนี่ มาขนเอาปลาคักๆ นี่เจ้านี่ครับผม พิ่นสิกลับแล้วครับ เดี๋ยวจะนำไปทางพุ้นครับผม มา ไปเรื่อยๆครับ อุ้ย ยังไง นี่ อยู่ไสอีก มีอีกบ่ พุ้นในถุงปุ๋ยพุ้น โอ้ ไว้ในถุงปุ๋ยก็มีทั้งพี้ครับผม ในรถ ในหยัง โอ้ ต้นไม้ น้ำถุงปุ๋ยครับผม นี่ ปาด เตายกไอ้ตัวนี้ออกมาดิ นี่ ปลาแรด พี่น้อง เตามันเอาออกไม่ได้ คุ้มค่า คุ้มค่า คุ้มค่าเนาะ ครับ โอเคครับผม คุ้มค่า เดี๋ยวผมสิไปถ่ายทำเถอะ โอ้ สิไปถ่ายกระจอดทั้งบุญน้ำครับผม ไปครับผม เดินทางปลอดภัยนะครับ กลับบ้านครับผม มาแล้วครับ ทีมงานบ้านตะโค้ง นี่ ถอยมาครับผม ตอนนี้กำลังไลฟ์สดครับ นี่ มาแล้วครับ นี่ ทีมงานบ้านตะโค้งครับ คุณ ติบเข่าข่อยอยู่ไส ติบเข่าข่อย ใส่เนาะ เอาออกมาเลย ออกมาเลย อยู่ตั้งนาคุณละบ่ ไปขายอยู่ไส เอาเข่ามาให้เลยครับผม ไปเลย เนี่ย บัดอยู่ อุ้ย บัดเทิง พี่น้อง เทิงอยู่บนกระติกน้ำแข็งบ่หมานนะครับ มีแต่ผู้อื่นหมานได้ไหม มา ถอยมาเรื่อยๆครับ เอาติบเข่าผมมาครับผม พี่น้องเอ้ย เอาติบเข่ามาสู่กิน โอ้ สั่งมาจำหน้ากระติบเข่าเจ้าของได้เนาะ ไม่ บ่ได้ดอกเด้อ ติบเข่านี่จำได้ว่ามันหยังบ่เด้อนี่ อันขอทางนะครับ สมัยเมียบ่เด้อ ติบเข่านี่จำได้ มาแล้วครับ บ้านตะโค้งผมไปแล้วครับ มาออกแพครับผม ทีมงานนี่ ไปหม่องใดนี่ ดับแนวหม่องนั้นคือกันบ่ครับผม บ้านตะโค้งครับ ไม่รอ เอาไป ถอย ถอย เอ้ ไปแล้วครับ ไปแล้ว บ้านตะโค้งครับผม ช่วงนี้ช่วงกำลังเก็บแพเก็บปลาขึ้นรถครับผมนี่ เก็บแพเก็บปลาขึ้นรถครับผม เจ้าบ่ได้ลงสิ นี่ครับผม บ่ครับผม โอ้ย พี่ บ่เดี๋ยวปลาขึ้นนะครับนี่ นี่ครับผม เนี่ย ขังรัวลารัวลาอยู่ครับ ขันภาษาบ้านผม นี่ ทั้งนี้อีกครับ กระสังนี่บักใหญ่เลยนี่ ป๊าด กระสัง กระสังปู่กระสังย่าครับ ขันปานนี่ ขันเต็มนี่นี่ เอาไปบ่ไหวครับผม โอ้ เฮ็ดหยังกระดอกกระเดียปานนี้ครับผม กระสังว่าแม่น ป๊าด ไปครับผม 50 กว่าคนน่ะนะ เอาสิจากกระสังใหญ่ๆนี่ไปครับ หรือว่าเพิ่นสิยกขึ้นตอนนี้ เดี๋ยวครับ เดี๋ยว สิยกขึ้นได้อยู่บ่นี่ คันปลาหลายปานนี้ ยกช่วยกันครับ ช่วยกัน ครับผม พี่น้องเพิ่นสิยกขึ้นช่วยกัน เพิ่นว่านี่ มันบัก มันกิน 100 โลบ่อยู่ดอก คันสิกระสังใหญ่ปานนี้ ติดตามครับพี่น้อง เดี๋ยวเฮาสิติดตามไปเรื่อยครับ เซียนเฮาอยู่ข้างในก็บ่ได้ขึ้นก็มีครับผม นี่ไปเรื่อยๆครับ ขึ้นไปเรื่อย ติดตามไปเรื่อยเลยครับ ช่วงนี้ช่วงเก็บปลาขึ้นรถครับผม เก็บปลาเก็บแพขึ้นรถครับผม ติดตามพี่น้อง ครับผมพี่น้อง ทีมงานนี่กำลังเอาขึ้นครับ นี่ เบิ่งเอาครับผม ต้องหามครับผม ว่าขึ้นบ่ได้ หลายครับผม เบิ่งเอา อื้อ ดิ้นกับพวกนั้นครับผม เอ้ย เบิ่งเอา ถ่ายไปเรื่อยครับ แต่ละทีมงานที่ขนปลาขึ้น ผมสิถ่ายไปเรื่อยครับผม ให้พี่น้องได้เบิ่งว่าเพิ่นได้ปลาหลายครับผม คุ้มค่าส่ำใดครับ เอ้า นี่ต้องหามสามคนครับผม 100 โล เอ้า นู่นน่ะ มันหามยางเลยนะครับ มันหนัก หนักคักครับผม เบิ่งเอา อื้อ เอาขึ้นไปครับ นี่ น้องเอ้ย นะครับ จัดไปครับผม ครับผม ไป ทีมงานเพิ่นได้หลายแล้วครับ เดี๋ยวเพิ่นจะติดตามอีกทีมงานอื่นครับผม ไปเรื่อยๆ นี่ ป๊าด ปลาครับผม เบิ่งเอา ไอ้ตัวใหญ่หลายพร้อมครับ เดี๋ยวเพิ่นจะยกขึ้นแล้วครับ เดี๋ยวติดตามอีกทีมงานอื่นครับผม ไปเรื่อยๆครับ เฮาทีมงานได้ขึ้นมา เฮาสิเอาไปครับ เฮาสิไปนำไปถ่ายครับผม นี่ ไป ติดตามอีกทีมงานอื่นครับ เดี๋ยวสิถ่ายบ่ทัน เขาเจ้าสิกลับก่อนครับผม มา กระสังใหญ่กว่าหมู่ครับ เอ้า ขึ้นมา ป๊าด กระสังนี่ครับผม ม่วน ต้องได้เอิ้นคนเพิ่มครับ สามคนบ่ไหวแม่นบ่นี่ โอ้ ไหว ไหวก็ไหวแบบทุลักทุเลนะครับ มาแล้วครับผม เฮ้ย ไปแล้ว ฮะ หินตกไปก่อนหนึ่ง ไอ้หินตก นี่ก็ได้แถม นี่ครับ โอ้ ไม่ได้ปลา ไม่ได้ปลาเขาว่ะ แหม ยันโค้งเมื่อกี้เนาะ สุดยอดเลยครับผม ปลาใหญ่ อุ้ย ตะตุยใหญ่ครับ ปลาดุกตัวนี้ครับผม นี่ โอ้ ทีมงานนี่สุดยอดคุ้มค่าเลยครับผม เพิ่นว่าเพิ่นขายปลาบึกไปสองตัวแล้วครับผม แฮงคุ้มค่าครับทีมงานนี่ เอ้ย ไป ผมว่าเดี๋ยวติดตามทีมงานไปเรื่อยๆครับผม นำหาทีมงานไปเรื่อยๆ ทีมงานใดได้ปลาหลายแน่ครับผม อันนี้คุ้มค่าครับผม ทีมงานนี่ นี่ ไป นำทีมงานอีกไปเรื่อยๆครับผม ไปหาทีมงานอื่นนำครับผม โอ้ย มันดิ้นครับผม ไป เดี๋ยวจิบ่ทันครับผม มา มาทีมงานเดี๋ยวปลาขึ้นแบบทุลักทุเลครับผม มันหลาย มา เดี๋ยวปลาขึ้นรถมันหลายครับผม เสียงปลาครับผมพี่น้อง นี่มาเอาอีกอันสุดท้ายนี่อันใหญ่ครับผม มา เอิ้นกันครับ เอาไว้เพิ่นแพร่พันธุ์เนี่ย มา อันสุดท้าย ได้หลายๆก็เอาขึ้นทุลักทุเลครับ ต้องซอยกัน เฮ้ย อันนี้ไม่ต้องขึ้นวะเฮ้ย ว้าย ขึ้นเฮ้ย วางสัตว์เว้ย มาโพด เอาไปแรงหนา เอาไปแรงหนา ตาย เอาไปดู จกตัวเดียวกับแม่คักเด็ด ว่าไปยังควายตายตัวไปนี่ เออ โอ้ยอยากลุกตำขาทะลุอีก ไป ไอ้ทัวร์ผมเมียเอาเปียไป จะบาทครับไป โลกี่บาทอะ ไป โอ้ย บอกผมขายตัว 20 บาท เออ อ่ะ เออ โอ้ เราไปซื้อตัว 20 ทำไม ว่า เอาไปขายตัว 20 บาทนี่เหรอ อุ้ย บักทุเรศครับผม ฮะ เบิ่งเอาครับ ถ้าขาย 3 โล 100 เลย ไป สุดยอดเลยครับผม แค่หนึ่ง ไป ปลาบึกขายแล้ว พอครับผม เรียบร้อยครับ เรียบร้อยเนี่ย เพิ่นสิกลับบ้านครับผม โคราชครับ อยู่โคราช อยู่โคราชบ่เนี่ย ทีมงานเนี่ย ไป เพิ่นว่าไปอยู่โคราชครับผม ไปครับผม จบคลิปครับ เซียนเริ่มลอยล้อครับ เหลือบ่กี่คนเองครับนี่ เจ้ากลับกันแล้วครับ เริ่มกลับกันแล้ว บางแล้วครับผม นี่ มาเบิ่งใหญ่ครับผม จัดการอยู่นี่เลยครับ เห็นมันเรียบร้อยอยู่นี่เลย ไปถึงบ้านก็คือไปคั่นส้มได้เลยเพิ่นว่านี่ เออ แจ๋วเลยครับ เพิ่นเฮ็ดได้แล้วเรียบร้อยเลยเพิ่นว่า ไปครับผม ไปครับผม เอ้ย กิจโจยูทูบไว้ เจ็บ ตกเลยครับผม บาดนี้ เซียนเพิ่นกลับเบิดแล้วครับ เพิ่นบอกว่าคุ้มค่ากันทุกคนอยู่ครับพี่น้อง เท่าที่ถามมาคุ้มค่ากันเบิดทุกคนอยู่ครับ นี่ จบคลิปครับผม ติดตามครับพี่น้อง ตะไนห้วยราดครับผม สวัสดีครับ ไปแล้วครับผม ไป